for today. We are the EPC of the solar. So now we are going to run our company MUBI first. Then after that, we are going to do the presentation for introduce our company and our technology, engineering, construction. So please watch the MUBI first. It's about 10 minutes. คุณริชาร์ดเขาแนะนำตัวเองว่าโอเคชื่อมิสเตอร์ริชาร์ดจิจิยาม่ามาจากโยโกฮาม่าโฮลดิ้งไม่ใช่โยโกฮาม่ายางนะครับเป็นโยโกฮาม่าแผ่นโซลาที่เป็นผู้นำในประเทศญี่ปุ่นเขาบอกว่าขอเปิดวิดีโอให้ชมเกี่ยวกับบริษัทโยโกฮาม่าจะใช้เวลาประมาณ10นาทีหลังจากนั้นก็จะทำการพรีเซนต์ครับผมก็เป็นตัวอย่างการติดตั้งที่สมมุติเริ่มเข้ามาให้บริการนะในประเทศไทยอันนี้อยู่บนหลังคารูฟท็อป4ชั้นเป็นอาคารพาณิชย์ติดตั้งอยู่ที่ประมาณ10กิโลจะมีค่าใช้จ่ายไปได้ประมาณ 7,000 บาทต่อเดือนI'm
อนการปรับพื้นที่ออกแบบในการติดตั้งอันนี้เป็นตัวอย่างในประเทศญี่ปุ่นครับThank you.
ดยตามกฎหมายในมติการประชุมแล้วก็ของครม.มาเนี่ยเขาจะตั้งเงื่อนไขขึ้นมาว่าพื้นที่นั้นๆต้องเป็นพื้นที่ของสหกรณ์แล้วทางบริษัทจะเข้าไปเช่าเพื่อดำเนินโครงการนี้ออกไปThank you very much for watching the movie, and I'm going to explain about a little bit more detail about my company. Okay, our headquarters, Yokohama Holdings in Japan is now 9 years experience EPC in Japan, and right now we are so far we actually 1 year we construct 1,000 site a village, and so far for 9 years we already construct 10,000 site, including solar farm and solar roof residential commercial. สรุปว่าบริษัทแม่เนี่ยเป็นบริษัทที่อยู่ที่ญี่ปุ่นครับก็มีประสบการณ์การติดตั้งโซล่า9ปีที่ญี่ปุ่นแล้วก็มี 1,000 ยูนิตก็คือ 1,000 โปรเจกต์ต่อ1ปีทั้งหมดรวมแล้วก็ติดตั้งไปแล้วประมาณ 10,000 ไซต์รวมกับว่าฟาร์มโซล่าที่บ้านแล้วก็โซล่าตามส่วนต่างๆครับWe have a headquarter in Yokohama, Japan, andThe branch service office and maintenance office in 7 locations in whole Japan. And now, right now, we oversee Thailand is only one, but the first one.
we have a head office in Bangkok and a warehouse and a service office in Brunswick. ที่ญี่ปุ่นก็จะมีทั้งหมด7สาขานะครับส่วนฝั่งที่ไทยที่เข้ามาก็อยู่ที่กรุงเทพนะครับตึกอยู่ที่ราชดำริชั้น21นะครับส่วนจุดกระจายสินค้าก็อยู่ที่ติดกับมอธรรมศาสตร์รังสิตครับ Since we are Japanese company and we've been doing the solar for 9 years, most of the PV panel supplier and the inverter supplier is our partner, and especially like a Japanese company Toshiba, Hitachi is more strong partner in Japan. So when we came into the Thailand, they support us to establish the office in Thailand, Bangkok, Thailand. เยอะแยะมากมายโดยเฉพาะโตชิบ้านะครับโตชิบ้านี่มันจะเน้นไปทางคุณภาพของตัวแผ่นก็สามารถยินดีที่จะให้ความรู้แล้วก็ส่งเสริมเข้ามาให้เข้าสู่พื้นที่ต่างๆในที่คุณดูเนี่ยครับ As see you can see in the movie as well we are also the partner of the Century 21 ThailandAnd our shareholder also one of Century 21, and we are helping them to install the solar for condominium, hospital, and apartment, all those kind of building, also the residential. Oh, this is one of the modules that the Yokohama has joined the Century 21, Century 21, right? It's a ก่อสร้างแล้วก็ทำธุรกิจเกี่ยวกับอสังหาริมทรัพย์รูปแบบบ้านจัดสรรแล้วก็คอนโดเราก็ให้บริการติดตั้งมาแล้วครับ As I mentioned and also the we sell a lot of Toshiba panel in Japan so we are the number one seller in Toshiba panel JapanAnd for already this year is the fifth year, five times every year we are the number one. เป็นก็จะเหมือนกับหมอเขาเป็นหนึ่งอันดับหนึ่งในผู้ที่ซื้อแผ่นโซล่าที่ญี่ปุ่นแผ่นโซล่าของแผ่นโตชิบ้าที่ญี่ปุ่นเป็นอันดับหนึ่ง5ปีติดต่อกันนะครับนี่ก็เป็นสเตอร์สเตียที่ทำโตชิบ้าของไทยMaybe some of the people already know. We like our business is called EPC, Engineering, Procurement and Purchasing, and Cost Collection. ครับก็ท่านบอกว่าบางท่านอาจจะรู้แล้ว EPC หมายความว่าอะไรนะครับ EPC E หมายความว่าเป็นวิศวกรวิศวกรรม P Procurement and Purchasing ก็จัดซื้อจัดหาซีก็คอนสตรัคชั่นก็การติดตั้งการก่อสร้างครับ First, we design the solar farm and the solar roof, everything. We visit the customer site and we start from zero and 2D and 3D as well. And as you can see in the movie, our 3D quality is quite high and also the customer can understand.After they can see the image after they install the solar roof ก็บริษัทเรามีความพิเศษมากกว่าบริษัทอื่นตรงที่ออกแบบออกมาเป็นรูปแบบสามมิติและแผนที่ใช้เนี่ยแล้วก็คุณภาพงานที่ออกแบบมาเนี่ยก็ค่อนข้างเสมือนจริงก็ทำให้
ลูกค้าได้ดูแล้วก็พิจารณาได้สำเร็จที่มากกว่าบริษัทอื่นครับThis is also one of the CD drawing, 3D drawing, and also you can see which location the inverter and MDB is a control electrical control box are located. อันนี้ก็เป็นอีกหนึ่งงานแปลงานออกแบบห้องที่เก็บตู้แปลงกระแสไฟหรือทางสับของทางโซลาร์เรียกว่าตู้อินเวอร์เตอร์แต่ว่าผมเรียกว่าตู้แปลงกระแสไฟจากโซล่าให้มาใช้สามารถใช้ได้ในโรงงานหรือตามบ้านเรือนครับ This is an image for this is a 2D drawing image to install the solar panel on the roof. It's a view is from the top. นี่จะเป็นการออกแบบทั้งมุมด้านบนแล้วก็มุมด้านข้างของตัวโครงสร้างAnd this is from the side. And also this is the side. And after that, we do the simulation. And we point the location, for example, like Bangkok, okay, let's say Nansi. Then,we input the specification of the inverter, PV panel, and also the date. So we can estimate how many electricity we can create and how many electricity we lost. นี่ก็จะเป็นโปรแกรม PVC. โปรแกรม PVC คือโปรแกรมที่คำนวณการติดตั้งว่าควรติดตั้งเท่าไหร่กี่แผ่นจะได้เป็นไฟฟ้าออกมากี่หน่วยในปีแรกจนถึงปีที่25ก็จะคำนวณออกมาหมดเลยว่าเราจะได้ทั้งหมดเท่าไหร่แต่ผลที่ออกมาเนี่ยอาจจะใกล้เคียงแล้วก็เป็นที่ยอมรับที่สุดสำหรับสถาบันการเงินต่างๆนะครับที่โปรแกรมเนี้ยครับThis is again. This is a PVC. It's called PVC software to do the simulation, and this is a US simulation software. But we also use not only one. We use a Japanese software which is called Solar Pro. This is a Solar Pro simulation, which is an energy generating.Simulation graph. ก็นอกจากจะผลิตเราทางเราจะใช้ของ PVC ที่เป็นของทาง US แล้วเรายังใช้ Solar Pro เป็นโปรแกรมคำนวณจากทางญี่ปุ่นเพื่อความมีประสิทธิภาพในการออกแบบด้วยครับ This solar pro simulation, the good things is we can do the 3D real-time simulation. This is we point at the location, also the date and time, and we can simulate like automatically and make a graph automatically. ก็ข้อดีของโปรแกรม solar pro ก็คือสามารถจำลองอาคารการติดตั้งนะจุดนั้นๆหรือโลเคชั่นนั้นๆแล้วก็ให้เราเห็นว่าอีกวันนึงเนี่ยเราจะได้ไฟเป็นยังไงขอเป็นกราฟให้เราเห็นได้รูปภาพนะครับภายใน1ปีจะได้ทั้งหมดเท่าไหร่1ปีก็จะแยกตาม4ฤดูฤดูไหนบ้างที่ได้มากฤดูไหนบ้างที่ได้น้อยครับThank you.
next we choose the panel inverter and a frame, structure and the cables, electrical cables, especially the PV modules, PV panel. Right now there is many PV panel from whole, especially from China. There is many manufacturer, but you think about it, the PV module warranty period is 25 years. So we have to see the manufacturer have to survive 25 years. Otherwise, after we install, if the company bankrupt and gone, it's going to be a very big problem. That's why we are trying to choose a stable Japanese company. ในการจัดซื้อจัดหาของทางบริษัทเราก็จะเลือกที่มีความน่าเชื่อถือที่สุดนะครับท่านก็พูดถึงเกี่ยวกับเปรียบเทียบกับแผ่นจีนเนี่ยโอเคอาจจะราคาถูกแต่แบบในคุณภาพหรือว่าความน่าเชื่อถือเนี่ยก็บางทีเกิดแบบวันข้างหน้าก็ไม่มีใครสามารถบอกเราได้ว่าเฮ้ยเราซื้อบริษัทจากบริษัท ABC มาเนี่ยปุ๊บอีก5ปีข้างหน้าบริษัทมันเจ๊งหายไปแล้วมันจะเคลมประกันจากไหนเราจะไปเรียกร้องหรือว่าไปหาความรับผิดชอบจากไหนส่วนโตชิบ้าเนี่ยชื่อก็บอกอยู่แล้วว่าโตชิบ้าทำผลิตภัณฑ์เกี่ยวกับไฟฟ้าออกมาหลายอย่างอีกทั้งโตชิบ้ายังได้รับการสนับสนุนแล้วก็การันตีจากประเทศญี่ปุ่นสมมติอีก2ปีข้างหน้าโตชิบ้าเจ๊งบริษัทญี่ปุ่นจะเข้ามารับผิดชอบแทนต่อให้จนครบ25ปีครับขออนุญาตนิดนึงคืออย่างนี้ทีนี้ไอ้ตรงนั้นเข้าใจแต่ความหมายของสหกรณ์เนี่ยเนื่องจากเวลามีจำกัดสหกรณ์ก็อยากรู้ว่าถ้าจะติดตั้งโซลาร์ฟาร์มกระบวนการขั้นตอนเนี่ยอยากรู้ตรงนี้อันนี้มันอาจจะรายละเอียดมันอาจจะเยอะไปนะเราอยากรู้ว่าเราไม่เป็นไรเพราะว่าเรื่องแผงโซลาร์คุณภาพดีไม่ดียังไงอันนั้นจะเรื่องของท่านนะแต่เรื่องของเราคือเราอยากรู้ว่าถ้าเกิดมาตั้งที่นี่การขออนุญาตขอยังไงมีผลประโยชน์อย่างไรเราจะได้อะไรบ้างเสียอะไรบ้างเราไม่มีที่ดินเนี่ยเราตั้งได้ไหมยังไงเนี่ยผมอยากให้เข้าประเด็นเนี้ยนะไม่เป็นไรก็ช่วยอธิบายให้ฟังหน่อยไม่อธิบายให้ฟังหน่อยแปลให้หน่อยเนี่ยเข้าโซลาร์ฟาร์มเลยไหมมีไหมเอาไปเลยเอาไปพ่อเดี๋ยวเล่าให้ฟังไม่อยากให้แปลให้ได้เข้าใจกันด้วยอยากสื่อสารให้หน่อยอยากฟังสดๆอย่างเงี้ยครับอันนี้แล้วก็ตอบอันนี้ก็ครับเพราะว่าประเด็นที่ว่าไอ้โซลาร์ครับในมาตรฐานเรียกว่าเป็นเรื่องของบริษัทเป็นเรื่องของบริษัทเป็นเรื่องของท่านที่จะทำในที่บริษัทคุณโซลาร์ไหมคือในส่วนของสหกรณ์สหกรณ์อยากเนี่ยสหกรณ์อยากรู้ว่าถ้ามาแล้วสหกรณ์ต้องเสียอะไรได้อะไรเป็นยังไงนะเนาะเดี๋ยวใจเย็นๆเนี่ยมันจะพาไปดูหน่อยได้ใจเย็นอันนั้นหาแน่นอนล่ะใจเย็นแล้ว12ไงแล้วบริษัทเราต่างจากบริษัทอื่นยังไงข้อเสนอยังไงเนี่ยอยากรู้ตรงเนี้ยเข้าใจป่ะก็เข้าใจแล้วครับโอเคครับก็เนื่องจากโครงการโซล่าบนพื้นดินเนี่ยเคยเกิดขึ้นไปเมื่อ2ปีที่แล้วแต่ว่าเป็นภาคกลางกับภาคใต้ที่เป็นภาคอื่นๆก็จะมีมติออกมาผมจะอ้างอิงถึงมติเก่านะครับเพราะว่าตัวใหม่ที่จะมาทำภาคอีสานยังไม่ออกมาแต่มติโดยมติออกประกาศออกมาเป็นกฎหมายโดยออกระหว่างการไฟฟ้าโดยมีสรุปครม.ออกมาเป็นนโยบายของรัฐบาลเพื่อส่งเสริมให้มีการผลิตไฟฟ้าพลังงานแสงอาทิตย์มากขึ้นจัดโท
ครงการนี้จะสร้างความยั่งยืนในพลังงานไฟฟ้าของไทยโดยรัฐบาลจะมอบสิทธิพิเศษให้สหกรณ์ตามพื้นที่ต่างๆได้รับผลประโยชน์อย่างเต็มที่โดยสหกรณ์นั้นๆจัดสรรปันส่วนผลประโยชน์ต่างๆให้ทั่วถึงทุกสมาชิกของสหกรณ์นี่คือนโยบายที่ออกมาชัดเจนว่าถ้ามีโครงการที่เกิดขึ้นผลประโยชน์จะแพร่ออกมาแล้วก็ออกมาเข้าสู่สหกรณ์สมาชิกสหกรณ์ทุกท่านถามว่าผลประโยชน์นั้นออกมายังไงเป็นแบบไหนผมก็ศึกษาในเขตอุดูมาส่วนหนึ่งเขตอุดูเนี่ยฟีดเดอร์ที่วิ่งอยู่เป็นฟีดเดอร์6ฟีดเดอร์หมายความว่าสายไฟฟ้าแหละแรงสูงที่วิ่งผ่านแถวเนี้ยใช้สายที่6จะสามารถผลิตไฟฟ้าจากโซล่าได้2เมกะวัตต์2เมกะวัตต์1เมกะวัตต์เท่ากับไฟฟ้า 1,000 หน่วยก็คือ 1,000 ยูนิตที่บ้านเราจ่ายไปทุกเดือนนะครับก็1เมกะวัตต์ก็จะใช้พื้นที่ประมาณ 12-15 ไร่กุดดูติดตั้งได้2เมกก็ประมาณ30ไร่โดยปกติแล้วเนี่ยรูปแบบบริษัทจะเข้ามาติดต่อหรือว่าพูดคุยกับสหกรณ์เพื่อขอสนับสนุนโครงการนี้ให้สหกรณ์แต่ว่าที่เกิดขึ้นมาเนี่ยก็จะเป็นรูปแบบว่าบริษัทมาเช่าที่ของสหกรณ์สหกรณ์เป็นผู้จัดสรรที่ให้ติดตั้งแล้วก็รวบรวมสมาชิกมาลงมติความเห็นชอบว่าโอเคยินยอมให้บริษัทเนี้ยเข้ามาสนับสนุนหรือไม่โอเคถ้ายินยอมปุ๊บผมก็จะนำเอกสารดังกล่าวไปยื่นทำสัญญากับทางการไฟฟ้าแต่บริษัทโยโกฮาม่าที่ว่าที่เข้ามาที่แปลกแล้วก็ไม่เหมือนหรือว่ามีข้อพิเศษตรงอื่นก็คือผมก็คุยกับทางเจ้านายคุณลิชาร์ดไว้ว่าเราอาจจะซัพพอร์ตแล้วก็จัดการเรื่องที่ดินเช่นโอเคเราก็อาจจะเข้ามาซื้อที่ให้ใช้เท่าไหร่30ไร่50ไร่หรือ100ไร่ขอบเขตของทางพลมอที่จองมาให้ไม่มีปัญหาครับผมแล้วก็ผลประโยชน์ต่อไปที่มีก็คือทุกการผลิตไฟที่มีผลประกอบการเกี่ยวกับโครงการนี้ทุกๆเดือน 7% ก็จะจัดสรรปันให้กับทางสหกรณ์ไปจัดสรรกันเองให้สหกรณ์ออกมา 7% อาจจะผมจะยกตัวอย่างสมมุติว่าโซล่าเนี่ย1วันเนี่ยเราจะสามารถได้ไฟอ่ะเราจะคิดสมมุติเราติด1หน่วยติด1วันนึง1เมกคิดเอาเป็น1กิโลง่ายๆครับ1กิโลก็คือ1หน่วย1กิโลที่ว่าหมายความว่า1กิโลต่อ1ชั่วโมงวันนึงมี24ชั่วโมงใช่มั้ยครับแต่โซล่ามันจะได้แค่ 4.5 ชั่วโมงหมายความว่าวันนึงมันจะได้แค่ 4.5 แล้วก็คูณไป1คูณ 4.5 เดือนนึงมันก็ตกประมาณ120ครับประมาณ150แล้วกันครับ150เป็นจำนวนแรกมันเคลื่อนบริเหตุการณ์บ้านมากกว่าผมเมาครับต่อทีนี้ท่านสากลอยากรู้ว่าเอาละในเดือนหนึ่งมีรายได้เท่าไหร่เสียหายสากลเท่าไหร่เดี๋ยวสรุปเรื่องที่ดินก่อนเดี๋ยวเข้าใจถูกต้องตรงกันบอกว่าที่ดินเนี่ยสากทางบริษัทคือสากลเนี่ยมีกฎระเบียบอยู่แล้วมีระเบียบข้อบังคับว่าไม่ให้ลงทุนในการซื้อที่ดินแล้วมาลงทุนในโซล่าฟาร์มอย่างแบบนี้เนาะพอเข้าใจตรงกันป่ะครับนะทีนี้ท่านบริษัทบอกว่าจะซัพพอร์ตในเรื่องที่ดินคือกรณีซื้อแล้วยกให้นอกจากยกให้แล้วมาเซาความเห็นป่ะเซาความเห็นป่ะครับแน่ใจนะนี่กําลังไทยพอชดนะครับแน่ใจยินดีครับยกให้แล้วไม่ต้องมาเช่าอีกไม่ต้องมาเช่าอีกต้องมาเช่าอีกไม่แล้วกันท่านบริษัทนี่คือสิดีแท้ว่ะเดี๋ยวนี่ให้อีก 7% มั้ยบ่ที่เข้าใจเมื่อกี้เนี่ย 7% นี่เป็นสูงสุดที่ทางบริษัทจะสูงสุดแล้วสูงสุดแล้วโอเคเช่นต่อเลยก็คือ 7% ที่ผมกำลังจะคำนวณก็คือสมมติว่า2เมก2เมกเนี่ยจะได้เดือนละเท่าไหร่ 2,000 หน่วยต่อชั่วโมงครับคูณ 4.5 คูณ
1เดือนคูณ1ปีนะครับขอสักครู่นะครับประมาณ3ล้าน2แสนหน่วยแล้วก็คูณราคาที่เอาเป็นเงินลดครับคูณราคาไฟราคาไฟไปเป็นเงินรวมจะมีเงิน 5.66 เป็นสัญญาเก่าครับ 5.66 เป็นเรทเก่า 680,000 บาทต่อปีที่ทางสหกรณ์จะได้อันนี้นี่จาก2เมกเป็นป่ะจาก2เมกมีรายได้ปีละ 600,000 จาก 7% เป็นป่ะครับถูกป่ะครับโดยประมาณเนาะโดยประมาณอาจจะมากหน่อยโอเคครับโอเคไปดูแบบกันครับคือสรุปว่าทั้งบริษัทเนี่ยที่ซัพพอร์ตเรื่องที่ดินและมีเปอร์เซ็นต์ให้ราคาเช่าอีกที่ดินโอนน้องครับที่ดินยกให้ไม่ใช่โอนยกให้โดยเสน่หาครับเป็นการยกให้เช่าแล้วเขามาจะเรื่องค่าเช่าเนี่ยเรื่องตัวเลขเนี่ยผมพูดไม่ได้ต้องเนี่ยนะเดี๋ยวอธิบายก่อนหลังจากที่ได้คุยกันเมื่อวานเนี่ยคืออธิบายว่าเรื่องค่าเช่านี่ก็ให้เป็นเรทปัจจุบันแต่ว่าตัวเลขเขายังโอกาสกำหนดลงไปแต่ว่าสิ่งที่เขาสิได้อันดับแรกเลยสิ่งที่เขาสิได้คืออันดับแรกคือที่ดินสมมติว่าถ้าเขาจับสลากได้ของสกอตต์ก็ดูเอาแค่2เมกนี่แหละทั้งนี้ก็สิมาซื้อที่ดินแล้วก็ยกให้ส่วนสัญญาเช่าได้คุยกันเมื่อวานผ่านท่านพี่เกษมว่าทางบริษัทก็จะเฝ้ารับปากเดี๋ยวมันสิเสียหายว่าสิเช่าเท่านั้นเท่านี้แต่ว่ามื้อนั้นเช่าบ่ได้ต้องไปเบิ่งราคาที่ดินต้องประเมินจากที่ดินว่าอัตราการค่าเช่าที่ดินอัตราก้าวหน้านอกจากเช่าแล้วปีนี้มันเท่านี้ปีหน้าที่ขึ้นไปเรื่อยๆแล้วมีการคุยกันอีกว่าถ้า 7% ในเมื่อเขาซื้อให้แล้วค่าเช่าแล้วเป็นไปได้บ่ว่าทั้งค่าเช่าแล้วอ่ะเปอร์เซ็นต์ที่สิได้เนี่ยหักคืนให้บริษัทก็ถือว่าไอ้คําว่ายกให้เนี่ยมันเป็นเพียงวิธีการดําเนินการธุรกิจในรูปแบบนึงหลังจากนั้นสมมติว่าเขาซื้อให้ในราคาที่ดิน10ล้านแปลง10ล้านเท่ากับหักจุดของเขาครบ10ล้าน10ล้านที่เหลือนั้นเขาเอาไปนี่ที่เหลือทั้งค่าเช่าทั้งค่าเปอร์เซ็นต์นั้นเขาสหกรณ์เขาพี่เซมามันเป็นยุติธรรมทั้ง2ฝ่ายคือสหกรณ์กับว่าต้องการเอาเปรียบเขาในเมื่อเขามาลงทุนให้แล้วเขาก็มาเสียค่าเช่าให้เขาอีกเรากลับมาเอาเงินอีก 7% อีกถ้าเขาบ่ให้อีหยังเขาเลยกันมันกันถือว่าเงื่อนไขที่เขาเสนอมากกันดีที่สุดในทุกบริษัทแล้วบริษัทอื่นเขายังต้องลงทุนเรื่องที่ดินเขาอาจจะพันหรือไม่พันแต่ว่าเอาละณปัจจุบันเนี่ยเราก็ได้คุยกันอีกว่าย่างหน่อยๆต้องดูแลเจ้าหน้าที่ผมนั่งต้องดูแลกรรมการผมนั่งไอ้7%นั่นบอกเกี่ยวแล้วไอ้7%พวกผมดึงออกก็ได้กรรมการดึงออกก็ได้เจ้าหน้าที่ดึงออกก็ได้แต่ว่าย่างหน่อยๆต้องมาดูแลส่วนเนี่ยเขาเอิ้นค่าคอมมิชชั่นอันนี้กินตามหน้าบ่ได้เป็นการทุจริตในส่วนที่เขาชี้ให้คือว่าเฮานําสิ่งที่ดีมาให้แต่ว่าทั้งนี้ทั้งนั้นเนี่ยการเฮ็ดอีหยังก็แล้วแต่ท้องเฮาต้องอยู่บนพื้นฐานเพราะว่าอัยการเป็นที่ปรึกษาฝ่ายกฎหมายของสหกรณ์เฮาเรื่องบางเรื่องที่เป็นข้อสัญญาอะไรจริงเอียงคดีต้องส่งไปให้กฤษฎีกาอนุญาโตตุลาการหรือเอียงเขาเอิ้นเอียงนะฝ่ายกฎหมายเบิ่งสัญญาให้เฮาพร้อมบ่แม่นสหกรณ์สิเฮ็ดโดยลําพังเข้าใจป่ะสหกรณ์เฮาสิบ่ได้เฮ็ดงานโดยลําพังที่พี่เกษมบอกว่าท่านสหกรณ์จังหวัดขออนุญาตที่เอ่ยนามมาท่านสหกรณ์จังหวัดหนองคายท่านบอกสัญญาต่างๆบ่แม่นเฮาสิเฮ็ดขึ้นมาเองแต่ว่าเฮาต้องเฮ็ดอีหยังเฮาต้องปรึกษาท่านคุณแล้วก็ทั้งนี้ก็มีตัวอย่างที่ดีเฮ็ดอยู่ที่ประจวบเดี๋ยวนี้ขายไฟแล้วแบบนี้เป๊ะเลยแบบนี้เนาะเอาผู้ใดเชิญครับเรื่องสัญญาการสัญญาการใช้ที่ดินและสัญญาการครับนะครับเป็นสัญญากรณีที่ดินเป็นของสหกรณ์ครับนะครับหรือเป็นของสมาชิกครับในส่วนโครงการมันน่ะรู้สึกว่าสหกรณ์เป็นเสียเปรียบครับแต่ว่าเสียในโครงการนะครับแต่ว่าผลประโยชน์ที่เกิดเป็นสีแดงนั้นหมายความถึงว่าเขาก็ให้แบ่งกันนะครับเขากำหนดว่าต้องมันเป็นสวัสดิการในสมาชิกนะครับและก็สังคมครับเขาสิมาไปแบ่งปันอย่างปกติก็ได้เพราะว่าตรงนี้มันเป็นโครงการที่บ่ได้อยู่ในธุรกิจชาก่อนครับขอบคุณคำถามของพ่อแต่ว่าในส่วนหนึ่งจะรู้สึกว่า
สิ่งที่กำลังจีเขามาสู่กระบวนการของสากลเขาเนี่ยก็ถือว่าเป็นนิมิตหมายที่ดีที่บริษัทอื่นๆที่เขามาเนี่ยเป็นเพียงตัวเลขเป็นเพียงMOU ที่เอามาน่ะผมขอดู MOU หน่อย MOU ที่เขาส่งมาให้ผมให้ท่านเบิ่งนิดนึงที่ท่านผู้การจะมีแล้วผู้การเทศน่ะใช่มั้ยครับMOU ที่ของเขาไม่เอาเอาของเขาอ่ะมีอ๋ออีกอันนี้ไปคุยกันครับท่านชักก่อนจังหวัดท่านชักก่อนจังหวัดมาตกลงมันจะมีอยู่ข้อนึงมันมีอยู่3ข้อที่เขาเอาไว้เฮาเมื่อไหร่หาพ่อป่ะที่ร่วมทุนมาหน่วยละ70ล้านนี่อย่างงี้สหกรณ์เขาบริเสียเงินจักบาทบริออกเงินทุนจักบาทว่ามีเรื่องของเขาซื้อสมาชิกไปยืมเงินมาเฮ็ดในบริษัทเฮ็ดบ่มียืมเงินไม่มีเงินแต่ว่าของบริษัทอื่นขอให้ผมบ่เอ่ยชื่อบริษัทในการเซ็น MOU ทั้ง4ข้อพอๆของสหกรณ์เฮาบ่ได้เสียบ่ได้ลงทุนจักบาทไอ้บริษัทนี่ก็ต้องเป็นผู้สนับสนุนเอ็มออกไปเบิ่งได้นําพอเป็นผู้สนับสนุนเงินเอกสารก่อนที่บ้านอยู่ในก่อนสหกรณ์ก็บ่ได้ลงทุนได้บาทครับเพียงแต่ว่ามีความประโยชน์ที่สหกรณ์ได้รับมีประเด็นนึงที่ถามนิดนิดหน่อยครับคือในเอาเฉพาะน้องบัวแล้วผู้เฮาเองเพราะทําไมเฮาจะไม่ได้ครับก็มีแล้วก็กระเดียงหลายหลากหลายเนาะครับคุณดูพี่น้องสังมี4มื้อเรื่องนี่หลายหลากหลายส่วนไฟฟ้าที่มานี่ของบริษัทนี่ที่บ่ลงนี่สิลงให้ครบทุกอำเภอบ่หรือต้องไปจัดสลากทุกอันหรือจังได๋กันพลาดกับจัดสลากเฮ็ดจังได๋หรือว่าได้เกิดเฟลไปเลยบ่หรือจังได๋ถามได้มั้ยถามเอ้าบ่ต้องถามท่านถามแล้วพี่ก็ถามให้แน่ยังแปลเป็นลาวรอดอ้าวว่าท่านคุณท่านคุณคือทําอุดรเป็นบ้างอ๋อคือจังซี่ครับไปหนองบัวนี่เนาะครับก็มีโน่นมีน้องช้างน้องช้างมีทั้งหมด6สหกรณ์ที่เข้าที่ผ่านเกณฑ์การพิจารณาผ่านเกณฑ์ใช่ไหมมีผ่านเกณฑ์สหกรณ์เอาชัดๆเลยครับบอกมีที่ไหนบ้างน้องช้างคุณดูจะได้มีเอาที่ให้ผมดูเมื่อวานเนี่ยเอาขึ้นจอได้ไหมมีอยู่พื้นที่ตำบลโพชัย8เมกตำบลลำพู8เมกแล้วกูดู2เมกเปิดไม่ได้ครับผมบอกไปแล้วเปิดไม่ได้มันเป็นข้อมูลทั้งรัฐเนาะก็ไม่ได้แต่ว่า6ที่ครับในหนองบัวมี8เมก5ที่ส่วนกูดู2เมกโชคดีสุดได้2เมกครับกูดูของนนท์สังมีมั้ยทีนี้นนท์สังมี8เมก8เมกครับใหญ่ด้วยท่านเอาไปของนนท์สังท่านก็เอาไปเข้าจะมาก้าวไกลกันนะของกูดู2อย่าบอกไปก่อนนะว่าไม่ได้8สิมาอีก2เป็น10ผิดกันอ่ะเดี๋ยวผมจะบอกต่อนะเป้าถึง MOU ผมได้รับหนังสือนี่ MOU ที่บอกว่า6ที่มีตรงไหนอีก6ที่มีตรงไหนที่บอกแค่2ให้10บุญเรืองสิบุญเรืองว่ามีค่ะมีไหมเขาบางเป็นตำบลหรือว่ายังไงฟิลเดอร์นะฟิลเดอร์นั้นจุดแต่เป็นเขาจุดที่ว่าที่ตำบลไหนหรืออะไรยังไงถูกต้องครับเขาจะดูจากฟิลเดอร์เป็นหลักแล้วฟีดเดอร์นั้นน่ะสายแรงสูงวิ่งผ่านสับสเตชันของสายของสายกรไหนก็เช็คมาขึ้นมาเป็นชื่อโอเคกูดูมีโดนนอนสังแล้วก็ตีเรื่องก็ไม่ไหวแล้วก็ดูแป๊บนึงครับผมไม่ได้ที่ถามนี่เพราะว่าชีวิตเรื่องกับเชียงรุ่นขึ้นกันเรื่องจริงนี่เขาบอกว่าเขาชีระบุตำแหน่งว่าอยู่ตำบลไหนตำบลไหนสิอันที่นี่เอาความรู้แบ่งปันกันเนาะการหลังจากได้ศึกษาแล้วมันก็ไม่เคยสนใจตรงว่าได้ที่ดินฟรีนี่นะสมมุติว่าอีก10ปีมันได้ที่ดินฟรีเฮาบ่ได้ลงเงินจักบาทเฮาได้ที่ดินฟรีเพราะเฮาได้ที่ดินฟรีเฮามีผลประโยชน์นี่ก็น่าสนใจเพราะน่าสนใจเราก็เลยไปศึกษาได้รู้ว่ากระบวนการเนี่ยในภาคอีสานที่สิเปิดอาชีพประมาณตุลาหรือพฤศจิกายนสากลที่เขาผ่านเกณฑ์มาตรฐานที่สากลได้เห็นมาตรฐานไว้มีสากลในแนวไม่ทุจริตติดต่อกันหรืออีหยังนั่นนะครับที่ผ่านเกณฑ์เนาะก็ข้อเนาะหลังจากผ่านเกณฑ์แล้วก็ต้องไปเอกสารเนี่ยไปยื่นคำขอใบอนุญาตพอไปยื่นคำขอแล้วมีการจับสลากเข้าจักสิได้บ่ได้คันได้ก็ค่อยสิได้เห็น
ถ้าบ่ได้ก็คือบ่ได้เห็นนะว่าเป็นว่าเฮามีสิทธิ์แล้วเฮาสิได้ใบอนุญาตบ่แม่นยังมีหลายขั้นตอนมียังอีกหลายกระบวนการในการขอใบอนุญาตเนี่ยเฮาต้องได้ใบอนุญาตเป็นหยังค่อยให้สหกรณ์ได้ใบอนุญาตก็เนื่องจากว่ารัฐบาลมองเห็นว่าอยากสร้างความมั่งคั่งให้สหกรณ์ให้สหกรณ์เป็นเจ้าของแต่ว่าสหกรณ์บ่มีกำลังที่จะไปลงทุนขนาดนั้นเพราะฉะนั้นบริษัทรวมทุนหรือบริษัทต่างชาติหรือบริษัทใดก็ดีจะต้องแลนเข้ามาหาสหกรณ์แลนเข้ามาหาผู้มีใบอนุญาตแต่ว่าตอนนี้ในระหว่างช่วงเริ่มต้นต่างฝ่ายต่างแลนมาเฮาต้องเลือกตัวที่ดีที่สุดคําว่าตัวที่ดีที่สุดคือทางเลือกของเฮาว่าผู้ใดให้ผลประโยชน์สูงสุดเมื่อนี้เฮาอาจจะบ่เลือกยกหัวห้ามาอาจจะมีบริษัทอื่นดีกว่านี้ก็ได้อาจสิมีแต่ว่าถ้ายังบ่มีสุดท้ายแต่ว่าก่อนที่สินี่มาทั้งนี้ทั้งนั้นเขาก็อยากได้ความมั่นใจว่าถ้าเขาจะดําเนินการขั้นตอนวิธีการต่างๆที่ดําเนินการเนี่ยเขาก็อยากได้ MOU คือขอตกลงขอตกลงนี่กันว่าได้ผู้มันยังมีก็มีแต่ว่ามันมีขอตกลงบางบริษัทที่ให้มาผมสิอ่านให้ฟังมันฝ่ายสําหรับเกษตรสหกรณ์การเกษตรฝ่ายนึงได้ตกลงร่วมมือกันในการที่จะร่วมทุนเห็นป่ะในการที่จะร่วมทุนคําว่าร่วมทุนผิดเลย MOU บ่ได้บริษัทอื่นต่างๆจริงเขาที่เขียนไม่เลยครับในการที่จะร่วมทุนเพราะฉะนั้นพี่เซฟบอกว่าตรงนี้ไม่ได้ใช่เพราะอะไรกระพึ่งลูกมากจ้ะแล้วก็มีหลายอันที่บอกว่าชิงร่วมทุนอยู่ได้นี่ซึ่งทั้งนี้บ่แม่นร่วมทุนทั้งนี้เป็นผู้ร่วมทุนแต่เพียงผู้เดียวมันต้องเป็นจังซี่คำว่าร่วมทุนเฮาเส้นไปปุ๊บเฮาผูกพันหนีเลยร่วมทุนนะเขากู้หนี้ยืมสินมาเฮาผูกพันหนีไปเลย300ล้านเอ้ยหน่วยกล้าตายเก้าคนนั่นแหละครับนั่นแหละสำคัญผู้จัดการอาชีรอดเป็นมติที่ประชุมบริษัทผู้จัดการเนี่ยมันไปสู่ในศาลนะเนี่ยแต่ว่าถ้ามันหน่วยกล้าตายชุดนี้ที่นี่เขามาบอกว่าถ้าในเมื่อสิ่งที่ถ้ามันเป็นไปตามนี้ผมว่าเข้ากันนานเลยถามนี่คำถามยังถามเลยถามให้เที่ยงเลยโดยเฉพาะคณะกรรมการถ้าเป็นไปได้มือของกูรูเฮาเนี่ยสิเป็นต้นแบบนะก็สิเป็นแบบอย่างถ้าอยากเบิ่ง MOU เอาเอกสารแจกกรรมการทุกท่านอยากให้เบิ่งว่าตัวอย่าง MOU ที่ถูกต้องกับบ่ถูกต้องตัวนี้เอาเปรียบตัวนั้นบ่เอาเปรียบเอาบ่เอาเปรียบทางไหนบัดนี้ไปถ่ายมาก็ได้ให้เด็กผมไปถ่ายให้เจ้าที่ผมไปถ่ายเอามากี่ชุดขออนุญาตถามนิดนึงว่า MOU นี่ MOU นี่เขากําหนดให้ต้องทําหรือบริษัททําที่ผ่านมามันเป็นขั้นตอนหนึ่งเป็นขั้นตอนหนึ่งในพูดตรงๆเลยนะครับคือเหมือนกับบริษัทมาจองสหกรณ์นั้นเอาไว้ก่อนอะไรประมาณนี้อ่าผมจะเสริมให้เหมือนกับมั่นหมายก่อนอะไรประมาณนี้แล้วเดี๋ยวผมเสริมให้ทุกแห่งที่ไปเนี่ยต้องการ MOU แต่ MOU นั้นจะต้องก็ผูกมัดกับสหกรณ์แต่ว่าได้สร้างความมั่นใจให้บริษัทว่ามองในเขาจองแล้วบริษัทอื่นก็สิบ่ได้มากวนเขาอีกบริษัทอื่นก็สิบ่ได้มากวนเขาอีกว่าเขาได้โอเคนะครับผมได้เซ็น MOU ตรงไปแล้วเนาะเชิญครับพอดีสงสัยเรื่องกรณีบริจาคที่ถ้าเป็นมูลค่าครับที่จะลง2เม็ดเนี่ยเม็ดนึง30ล้านใช่ไหมไม่ใช่เม็ดหนึ่งประมาณ70ล้าน30ไร่ค่ะ30ไร่24ไร่เม็ดละ12ไร่ก็ตีไว้30ไร่30ไร่นี่ถ้าตีท่านที่ถามราคาที่ดินถ้าเข้าจริงหักจากประเมินราคาที่ดินก็ต้องเอาไปให้ท่านที่ดินประเมินคือนี้ครับไม่คุณคนไทยที่คนต้องจุดของที่ดินเป็นคนไทยเรียกเปลี่ยนครับว่ากรณีที่ว่าจะเอาที่ดินมายกให้สหกรณ์แล้วให้สหกรณ์คืนให้คืนค่าที่ดินให้จากเปอร์เซ็นต์ที่นั่นบอกว่าจะให้จะเข้ารูปแบบว่าสหกรณ์ไปซื้อที่แล้วมาทำหรือเปล่าเพราะเงื่อนไขในข้อแนะนำของนายทะเบียนเขาแนะนำให้ว่าสหกรณ์มาซื้อไม่ได้นะลักษณะนี้มันเข้าขายบ่เข้าขายนะผมอธิบายอันนี้กับซิโบเก่งนักเรื่องที่ดินคืออยู่ๆนี่เขาบ่มีที่ดินอยู่เลยเขาก็บริสุทธิ์แต่ว่าอันนี้อยู่ๆเขาสิมีรายได้จากตรงนั้นเขาก็เอารายได้จากเขาเอารายได้จากตรงนั้นกลับไปอุ้นตรงนั้นสุดท้ายในเมื่อมันครบ
กติกาสัญญาสมมติว่า10ปีเขาก็ได้ที่ดินมากได้เงินงอกเงินออกมาเขาก็มีสิทธิ์ใดๆทั้งสิ้นอยู่ตรงนี้แต่ที่นี่อันนี้มันเป็นเพียงเบื้องต้นซื่อมันยังมันแต่ว่ากรณีที่ดินยกให้โดยเสน่หานะพี่เสบอกว่าต้องยกให้โดยเสน่หายกให้แล้วเข้ากับไปทำมาประโยชน์ตรงนั้นมันน่าสิเป็นการเอื้อประโยชน์ทั้งสองฝ่ายได้เมื่อเขาให้ที่ดินเข้ามาแล้วเข้ากันน่าสิมีน้ำใจนะอันนี้เป็นเพียงเริ่มต้นซื้อว่าเข้าสิไปพินาศกันยังไงระหว่าง 7% กับค่าเช่าที่ดินยังบ่ได้ตกผลึกแต่ว่าเอาละไอ้ที่ตกผลึกคือว่าทางบริษัทยินดีที่จะซื้อที่ดินแล้วก็ยกให้สหกรณ์โดยเขาก็ต้องไปลงทุนเพิ่มเติมอีกใดๆทั้งสิ้นหรือจังสหกรณ์นนท์สังเพิ่นมีที่ดินอยู่แล้วเพิ่นอาจจะตีราคาขายเพิ่นซื้อ2ล้านเพิ่นได้ขาย7ล้านได้กำไรอีก5ล้านเสียเปล่าแล้วก็ที่ดินตรงนั้นก็เป็นที่สหกรณ์นนท์สังคือเก่าถูกต้องป่ะแม่ผมยกตัวอย่างให้ฟังแต่ว่าอันดับแรกเขาต้องสรุปเรื่องที่ดินสหกรณ์เพราะว่าสหกรณ์ก็มีที่ดินออกเป็นร้อยไร่ถ้าเป็น8เมกเนี่ยเป็นเท่าไหร่เป็น100เท่าไหร่อีกแม่นป่ะเฮาก็มีที่ดินขนาดนั้นแต่ละที่นี่เกิน5เมกเนี่ยตรง8เมกแต่ที่แต่ว่าแต่ละองค์กรแต่ละสากลเขาไม่เกิน5เมตรเพราะฉะนั้นมันก็จะอยู่ประมาณ5เมตรถามผู้รู้ว่าแห่งมี8เมตรได้ไหมอ้าวจะไม่ให้เกิน5เมตรคือ5เมตรแล้วก็ฟีดไฟของผู้ดูมันได้แค่2เมตรได้2เมตรฟีดไฟอยู่นี่2เมตรที่นี่ไอ้คำว่า2เมตรที่ขอดูสัญญาโซล่าผมไม่ถ่ายขอดูหน่อยสัญญาที่สากลไหนทำอันนี้ใช่ไหมอันนี้เป็นเอกสารลับนะให้เบิ่งได้แต่ว่าให้ทายถูกทายผิดของเขาบ่ได้หมู่บ้านนี่ไปร้อยทายเขานับไม่พอพอดีพอแม่นครับไม่ได้ทายอันนี้เป็นสหกรณ์ชาวสวนยางพาราจังหวัดประจวบคีรีขันธ์ซึ่งได้เฮ็ดสัญญาแล้วกันในเส้น MOU อันดับแรกเส้นได้เฮ็ดสัญญาซื้อขายไฟได้เงินของสหกรณ์เรียบร้อยแล้วอ่ะท่านไหนอยากเบิ่งเอาเบิ่งได้แต่ว่าหารทายถูกหารเอียงของเขาเพราะว่ามันเป็นเอกสารลับของเขานะครับเบื้องใดก็เบื้องต้นนี่หนองบัวนี่จะได้ทั้งหมด42เมกะวัตต์ในจังหวัดทั้งหมดสมมุตินะ42เมกะเกิดในจังหวัดสากลในจังหวัดของบรมพูจับฉลากไม่โดนทำไงก็ถือว่าโชคดีครับอ๋อถือว่าโชคดีเลยครับแต่ว่าคือผมมั่นใจมากว่าต้องมีได้บ้างครับแต่ว่าล่าสุดเสียงว่าที่นี่ผมก็อยากให้บริษัทเนี่ยนะได้รับความมั่นใจผมก็อยากเบิ่งน้ำใจของบริษัทขึ้นกันเมื่อวานนี่พาเพิ่นไปสวนบักเน่าเป็นเกียงไก่ก็เลยบอกว่าผมก็ยังบ่เชื่อโซล่าฟ้าของเจ้าเพราะฉะนั้นเจ้าต้องจัดโซล่าฟ้ามาชุดหนึ่งมาดูดซ้ำเหมือนเบิ่งดูมันสิเป็นตัวอย่างเด้แต่ว่าผมก็บ่ได้ขอไว้แค่ผู้เดียวหรอกสหกรณ์ใดที่อยู่ในแน่ให้เกียงไก่น้ำแน่ให้สุเทพน้ำแน่ให้สมิงน้ำแน่เพราะว่าเนาะเอาไปพิจารณาถ้าเฮ็ดบ่ได้บอกเลยว่าเฮ็ดบ่ได้แต่ว่าถ้าบอกเฮ็ดได้ก็ฝากไว้เป็นการบ้านได้ครับอันนั้นเห็นบ่เอาตัวมือให้เพิ่นแม่นนอกจากนั้นก็คือว่าต่อไปนี่หน้าบาดาลของผมอยู่นี่ผมสิบ่ได้ใส่ไฟฟ้าอีกเด้คุณนนท์นี่เก่งเรื่องเสมือนไฟฟ้าเสมือนเอามาดูดใส่ไฟฟ้าใส่เสมือนของเพิ่นนะอันนี้เป็นเบื้องต้นที่มันมีความจริงใจที่เสียหายเฮาซึ่งโดยเฮาบ่ต้องเสียค่าใช้จ่ายใดๆทั้งสิ้นครับท่านใดมีคําถามอยากสิถามอีหยังเชิญครับเรื่องผู้จัดการสมิงแน่เพราะว่าผมคิดว่าก็ยังท่านเกียงไกลว่าคันเท่าได้ค่าตรวจต่อก็ได้เหมือนกันก็แล้วแต่ที่ท่านบริษัทจะให้แล้วก็มีการจัดสรรขึ้นไปติดเขาค่าแล้วนะครับฉะนั้นก็คือก่อนที่เฮ็ดก็ต้องดูตรงนี้ก่อนคือไม่ต้องสงไปสงสารบริษัทของเขาเลยของเขาครับผมมั่นใจว่าเขาพร้อมที่จะให้เขาได้รับผลประโยชน์ยังคุ้มค่ากันแล้วเขาไม่ต้องไปสงสารบริษัทแล้วเขาได้มาดูขึ้นไปเขาอีกนั่นแหละครับอีกสิ่งนึงแล้วเราเลยแล้วเขาคอยว่ามันกติกาคอยมาเบิ่งกติกาขึ้นไปเก็บตรงนั้นนะครับขออนุญาตนะครับเพราะว่าบริษัทเขาเตรียมที่แล้วนะเขาจะกล้าเงี้ยครับมันเข้าได้เอาขึ้นไปอย่างมันทําซื้อครับสมมุติซื้อเลยล่ะครับอันนั้นก็เฮาก็มาเบิ่งกติกาว่าอาทิเซาราคาถูกหรืออันนั้นเป็นอีกเรื่องปีกย่อยอ่ะทางบริษัทเชิญครับเดี๋ยวกลายเป็นผมเป็นเจ้าของบริษัทไปได้เลยเชิญครับ
ที่จริงบริษัทนาทีเช่นผมไปเป็นวิทยากรพิเศษนั้นทุกสาขาก่อนเลยเด้เออเป็นตัวแทนของบริษัทไปเลยเด้นะคุณอยู่เองเนาะเดี๋ยวก็ทางบริษัทที่จะมอบให้นะครับก็น่าจะเป็นทางเรื่องความรู้ในการเกี่ยวกับโซล่าต่างๆเพื่อบริหารจัดการดูแลว่ามันผลิตยังไงติดตั้งยังไงเราติดเซ็ตมาปล่อยทิ้งไว้แถวนี้25ปีคนในหมู่บ้านเราเนี่ยจะเข้าไปดูแลยังไงอะไรเงี้ยครับเพื่อจะได้มีค่าใช้จ่ายหรือว่าอาจจะแบบเป็นการหารายได้นะบริษัทก็ซัพพอร์ตนะครับการจ้างงานตรงนี้ด้วยเออเดี๋ยวผมเสริมอีกนะอีกหน่อยนึงก็แล้วกันคือพี่เสมเสนอว่ายิ่งซี่เสนอว่าถ้าบริษัทชีลงทุนเป็นร้อยล้านหรือเป็นพันล้านนะถ้า42เมกไม่เข็ดจากวันของบทลำพูเนี่ยถ้าเฮ็ดจังซั่นแล้วควรที่ส่งลูกหลานของสมาชิกสหกรณ์หรือลูกรอบมาท่านหรือหลานรอบมาท่านหรือผู้ใดก็ได้แต่ในกระบวนการสหกรณ์ไปเรียนรู้อยู่บริษัทถึงบริษัทจะยิ่งดีเพราะออกมาก็สิได้มาเป็นเจ้าหน้าที่ประจําจุดให้เขามีงานให้เฮ็ดพร้อมเพราะว่าบริษัทอื่นบ่ได้เสนอสินะเนี่ยเป็นบริษัทของผมก็เป็นบริษัทของเงินเขาเนี่ยที่เขาเสนอมาว่าที่เขาใช่ป่ะผมว่าเป็นสิ่งที่ดีเฮาอาจจะคัดไปหาคน10คนแม่นบ่ครับหรือ20คนแล้วแต่ว่าเขาสิเอาไปมากไปน้อยจังไหนพ่อไปมากไปน้อยก็สิ่งที่ได้กลับมากก็คือว่ามีความรู้บริษัทก็ต้องเอาคนทั้งอื่นมาเข้ากับเอาคนของเขาในท้องถิ่นของเขาได้ทำงานเนาะพาไปหาเมียญี่ปุ่นเนาะก็จริงๆไอ้ท่านเกียรติแกนี่สัญญาของผมส่งเสริมให้เขาแล้วผมชักเกียรติมาบริษัทต่อไปส่วนรวมเป็นคนอย่างน้อยปีละหนึ่งครั้งนะครับจ้างกันได้อีกอันนึงเขาระบุเลย